ภายใต้คุณธรรม ความดี ความถูกต้อง แล้วก็ความยุติธรรมทั้งหลาย เฮ็ดให้ลัทธิต่างๆ เกิดขึ้น เฮ็ดให้ศาสนาต่างๆ เกิดขึ้น อาศัยคำว่าคุณธรรม ความดี ความถูกต้อง แต่ว่าภายใต้คำนี้ที่เกิดขึ้น ก็อาศัยบุคคลเกิด บุคคลเป็นผู้นำคำนี้ออกมาเว้า บุคคลเป็นผู้นำคำว่าคุณธรรม ความดี ความจริง ความถูกต้อง หรือว่าความหวังดี แต่ส่วนมากสิซ่อนเร้นเคลือบแฝงเอาไว้ด้วยความเห็นแก่ตัว เห็นแก่ตัว แต่ว่าอาศัยคำเว้าว่าคุณธรรม ความดี ความถูกต้อง ความหวังดี ที่ไหนได้ ความอยากใหญ่ ความอยากมีอำนาจ อัตตาตัวตน แฝงอยู่ในหั่นแหละ แฝงอยู่ในใจของคนผู้นั้น นะ จั่งว่า แต่ละคนนี่ บ่ทันได้เข้าใจความจริงโดยธรรมชาติ หลายๆ คนที่ตกอยู่ใต้อำนาจของคำว่า ของบุคคลที่ใช้คำว่า คุณธรรม ความดี ความจริง ความถูกต้อง หรือความหวังดี หลายๆ คนที่ตกอยู่ใต้คำนี้ แต่ที่ไหนได้ อาจจะเป็นเครื่องมือของคนเห็นแก่ตัวก็ได้นะ และที่พระพุทธเจ้าเฮาเป็นหยังจั่งย้ำเตือนนักเตือนหนา ให้พึ่งตนเอง พึ่งตนเองคือหยัง แล้วก็ให้พึ่งธรรม ตามธรรมดาแล้วธรรมชาติทั้งหลายมันแสดงตัวของมันอยู่แล้ว ตลอดกาลทุกเมื่อ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา คนเกิดแก่เจ็บตายป่วยเสื่อมสลาย หาความจีรังยั่งยืนบ่ได้ สัตว์เกิดตาย อากาศเปลี่ยนแปลง ต้นไม้เปลี่ยนแปลง ฤดูกาลเปลี่ยนแปลง นี่แหมคือความจริงโดยธรรมชาติมันแหม เฮาสิไปเชื่อคนอีหยังกะด้อ เข้าใจบ่ล่ะ เฮาสิไปเชื่อบุคคลอีหยังที่เขานำคำเว้าที่บอกว่าความยุติธรรม ความจริง ความช่วยเหลือ ความหวังดี นี่แหละพุทธเจ้าเพิ่นเน้นให้พวกเฮานี่เห็นธรรมชาติโลด เห็นธรรมชาติตามความเป็นจริง บ่มีสิ่งใดจีรังยั่งยืน แม้สักอย่างหนึ่ง สัตว์ทั้งหลาย ทุกชีวิตสรรพสัตว์ทั้งหลาย เกิดเท่าไหร่ตายเท่านั้น นี่นะธรรมชาตินะ นี่คือความจริงโดยธรรมชาตินะ เฮาเรียนรู้จากธรรมชาติ พระพุทธเจ้าก็เอาออกมาจากธรรมชาติเด้ บ่ได้เอามาจากบุคคลผู้ใดผู้หนึ่งเด้ เอามาจากความจริงโดยธรรมชาติ จึงบอกว่าพึ่งธรรม ก็คือเห็นสิ่งทั้งหลายทั้งปวง อันตา อันหู อันจมูก อันลิ้น อันกาย รูป รส กลิ่น เสียง สัมผัสทั้งหลาย เป็นของไม่จีรังยั่งยืน ไม่เที่ยงแท้ สุดท้ายแล้วก็เสื่อมและสลาย ตายดับแตกทุกอย่าง นี่แหมความจริงโดยธรรมชาติมันแหม เพิ่นจึงว่าบ่ให้เชื่อไผ พึ่งตนเด้ เห็นด้วยตนเอง ได้ยินด้วยตนเอง รู้ด้วยตนเองนี่แหละ กระทบสัมผัสด้วยตนเอง จึงเรียกว่าพึ่งตน พิจารณาใคร่ครวญโดยตนเอง วิเคราะห์ วิจัย วิจารณ์โดยตนเองเด้ จึงเรียกว่าพึ่งตน บ่แม่นว่าไผเว้าหยังมาก็สิเชื่อโลด นั่น เห็นบ่ล่ะ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา นั่นแหละ คนจึงตกอยู่ใต้อำนาจของคำว่า คุณธรรม ความดี ความถูกต้อง ความหวังดี แต่ที่ไหนได้ โดยบุคคลแล้วเคลือบแฝงไปด้วยความอยากใหญ่ อยากมีอำนาจ อยากให้ผู้อื่นกระทำตามความอยากของตน แต่ใส่คำว่าคุณธรรมความดี หวังดีดอก หวังดีดอก อันนี้แหละ ระวังดีๆ ประเภทหวังดีดอก นั่นแหละ จั่งว่าให้ทุกคนมีสติ มีปัญญาคือกันนั่นแหละ เป็นหยังคือบ่พิจารณาด้วยตนเอง นี่เรียกว่าพึ่งตน เฮาก็เห็นด้วยตาของเฮา เฮาก็ได้ยินด้วยหูของเฮา พิจารณาวิจัยวิเคราะห์ด้วยตัวเอง สรุปด้วยตัวเองแหม บ่แม่นเอาผู้อื่นสรุปมาให้ เจ้าของต้องรู้ด้วยตนเอง และเห็นความจริง ความจริงนี่เดินทางให้เฮาเห็นอยู่ตลอดนะ ตะเว็นขึ้นแล้วก็ตะเว็นตก เนาะ กลางวันแล้วก็กลางคืน กลางคืนแล้วก็กลางวัน มันจีรังยั่งยืนบ่ล่ะ เนี่ย ส่ำนี้หนึ่ง นั่นแหละ หลายๆ คนจึงตกอยู่ใต้อำนาจของบุคคล ที่เคลือบแฝง ที่เอาคำว่าคุณธรรม ความดี ความยุติธรรม ความจริง ความหวังดี มาเป็นข้ออ้างในการสร้างอำนาจแห่งตนเด้อ อยากใหญ่ อยากให้ผู้นั้นผู้นี้มายอมเคารพนับถือตนเอง แต่อ้างคำนี้แหละ หวังดี มีความหวังดี มีความยุติธรรม หรือว่าใช้คำว่าความจริงแบบนั้นแบบนี้เด้ ที่จริงทุกๆคนนั่นน่ะ มันเห็นความจริงได้ แต่ว่าคือบ่น้อมเข้ามาในตัวเอง ความจริงนี่นะ ตะเว็นขึ้นแล้วก็ตะเว็นตก กลางคืนแล้วก็กลางวัน สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งหนึ่งก็ดับเป็นธรรมดา ความเกิด ความแก่ ความตายมีเสมอกัน ส่วนความปลอมน่ะคือความไปหวังพึ่งสิ่งอื่นนอกจากตน อันนี้คือความบ่จริงละบาดนี้ มีผีสางนางไม้เทวดาดลบันดาลให้ความสุขเกิดได้ ความทุกข์เกิดได้ ความปวดความป่วยเกิดได้ เป็นไปบ่ได้ ผีสางนางไม้เทวดาอินทร์พรหมพระเจ้าอิหยัง สิดลบันดาลให้ผู้นั้นตายมื้อนั้นตายมื้อนี้ ให้เจ็บให้ปวดให้ป่วยให้ทุกข์ให้ยาก เป็นไปบ่ได้ เห็นไหม นั่นแหละ ภายใต้คำเว้า คำว่าความยุติธรรม หรือความเป็นธรรม ความจริง หรือความหวังดี ที่เขานำสิ่งต่างๆเหล่านี้เข้ามาเคลือบแฝง เพื่อแสวงหาผลประโยชน์แห่งตน เนี่ย สรุปลงคือเห็นแก่ตัว เห็นบ่ล่ะ เอาความเห็นแก่ตัวนั่นแหละ แต่ว่าเอาคำนี้แหละ คือคำว่าคุณธรรมความดีน่ะ มาล่อ แล้วก็ยกอ้างเหตุผลต่างๆนานาเพื่อหว่านล้อมให้คนอื่นเชื่อตัวเอง เมื่อเขาเชื่อแล้วก็จะนำให้พวกเขาทั้งหลายเหล่านั้นกระทำตามใจตนเองที่อยากจะทำ ความอยากใหญ่ ความอยากมีอำนาจ เป็นจั่งซั้น นั่นแหละ อำนาจหยังก็ซ่าง บ่สู้ธรรมชาติดอก นั่นแหละ ที่เพิ่นให้เห็นว่ายศถาบรรดาศักดิ์เกิดได้ก็เสื่อมได้นะ ลาภยศสรรเสริญเกิดได้ก็เสื่อมได้ เป็นของบ่จีรังยั่งยืน เพิ่นจั่งบ่ให้หลงไปกับสิ่งเหล่านี้ พวกเฮามีสติ พวกเฮามีปัญญาพิจารณาด้วยตนเองได้เด้อ ด้วยตนเองคือพึ่งตน พึ่งธรรมคือเห็นตามความเป็นจริงของธรรมชาติ สิ่งทั้งหลายทั้งปวงเกิดเท่าไหร่ตายเท่านั้น ดับเท่านั้น เห็นไหม นี่ไหม ตัวมันจริงไหม แล้วก็อัตตาหิอัตตโนนาโถ เห็นไหม ตนแลเป็นที่พึ่งของตน อยากได้หยังเฮาเฮ็ดเอาเองเด้ บ่มีผู้ใดมาเสกหยังให้เฮาเด้ นั่นแล้ว จั่งซี้แล้ว นั่นแหละ หลายๆอย่างที่พระพุทธเจ้าเพิ่นพยายามนำความจริงออกมาเว้าเด้ เพิ่นบ่ได้ว่าคุณธรรมความดีที่เราจะให้พวกเธอ เพิ่นบ่ได้ว่าจั่งซี้เด้ เพิ่นอยากให้เฮาเห็นความจริงเด้ จึงว่าธรรมะ เพิ่นจึงเคารพธรรมมากๆ นี่เป็นหยังคือมีการบอกว่าเคารพธรรม เคารพความจริงนั่นแหละ บ่ฝืนธรรม บ่ฝืนความจริง เกิดแก่ก็รู้ว่าเกิดแก่ บ่ได้ไปบังคับ บ่ได้ไปหาแนวมารั้งไว้ บ่ได้ไปหายามากิน ยอมรับว่ามันแก่ มันเฒ่า มันยอมรับว่ามันป่วย ก็หาแนวมาปัวรักษามันไว้ซื่อๆ ว่าซั่นสิมีว่าเครื่องอาศัยบ่ ปัจจัยสี่เครื่องอาศัยของสัตว์โลก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่แหม ยังอัตภาพให้เป็นไป ซ่ามตายนี่แหม ยังอัตภาพให้เป็นไปนี่หนึ่งเด้ บ่แม่นว่ามาสร้างอาณาจักร บ่สร้างความยิ่งใหญ่ ความอยากใหญ่ ความเห็นแก่ตัว นั่นแหละ สัตว์โลกจึงตกอยู่ใต้อำนาจตัวนี้แหละส่วนมาก ความอยากใหญ่ ความเห็นแก่ตัว แต่ว่าบ่เห็นความจริงโดยธรรมชาติ บ่มีเทพเจ้าองค์ใดสิมาดลบันดาลอิหยังให้ผู้ใดได้ และคำว่าเทพเจ้า เทพเจ้า คนที่แต่งขึ้นก็เลย คนแต่งขึ้น มันก็แค่ว่าพวกอัตภาพที่สอง เทวะแปลว่าสอง ก็เลยว่าเทวดา เทวดา พวกตายจากมนุษย์ได้แล้ว แต่ทำดีก็ไปเป็นเทวดา อัตภาพที่สองซื่อๆเด้ เทวดา อินทร์ พรหม อัตภาพที่สอง สิ้นชีพ สิ้นชีวิตจากความเป็นมนุษย์ ความดีตัวนั้น นึกถึงตัวนั้น ไปเป็นแบบนั้นซื่อๆหนึ่งเด้ เขาบ่ได้ไปดลบันดาลหยังให้ไผได้เด้ เขาเฮ็ดเอาเอง นั่น เห็นบ่ล่ะ พวกเฮาก็เฮ็ดเอาเองคือกัน นั่นแหละ จั่งว่าเฮาพยายามที่สิสื่อสารความเข้าใจให้ทุกท่านเข้าใจธรรมชาติ การพบคือการเริ่มจาก การเกิดก็คือการเริ่มตาย คนเฮาบ่จากกันเป็นก็ต้องจากกันตาย ก็ต้องยอมรับกับมันนะ อย่าไปยึด คือบ่อยากจาก บ่อยากไป บ่อยากจากเป็น บ่อยากจากตาย นี่นะ ก็เห็นไปโดยธรรมชาติ โดยเหตุโดยปัจจัย กาลเวลา ความสำคัญ ความจำเป็น การหาเลี้ยงชีพ คนเฮาจากกันเป็น ไปทำการทำงานต่างประเทศ หรือต่างจังหวัดจั่งซี้ นี่ก็เห็นตัวนี้ นั่นแหละ แต่ตัวที่ให้เห็นจริงๆ คือทุกข์นั่น ทุกข์อันเกิดจากความมี ทุกข์อันเกิดจากความที่ยังไม่มี เนี่ย เป็นจั่งซั้น ทุกข์จากความมี มีทรัพย์สมบัติแล้วก็หวงนั่นหวงนี่ บ่อยากปันขี้ตระหนี่เนาะ ทุกข์จากความบ่มีคือต้องไปหา เห็นไหม ลึกเข้ามาบัดนี้ แม่นหยังล่ะ เฮาจั่งทุกข์ ความอยาก ความอยากเด้ ตัวนี้แหละ แต่ว่าถ้าเฮาบ่กระหายอยาก ความเวียนว่ายตายเกิดของเฮาก็ยังเวียนอยู่คือเก่ามันนั่นแหละ จึงว่าให้ทุกคนเห็นตามเป็นจริงซะ เห็นธรรมชาติของจริง ต้นไม้ต้นนี้เกิดแล้ว ต้นไม้ต้นนี้ก็ต้องตาย หมาตัวนี้เกิด หมาตัวนี้ก็ตาย ไก่ตัวนี้เกิด ไก่ตัวนี้ก็ตาย คนผู้นี้เกิด คนผู้นี้ก็ตาย การเห็นกัน เดี๋ยวก็จากกัน เดี๋ยวก็บ่เห็นกัน เห็นไหม เห็นความจริงตัวนี้ แล้วก็ใช้ชีวิตโดยบ่เบียดเบียนซะ เพราะหลายๆ อย่างมันสิเก็บฝังไว้ในอารมณ์แห่งความรู้สึก มันสินำพาไป นั่นแหละ ที่รวมยอดในพุทธศาสนา ในรวมสามคำสอนของพุทธเจ้า เพิ่นได้ให้ เพิ่นสอนตามความเป็นจริงเด้ บ่แม่นว่าคุณธรรมความดีมาล่อเด้ สอนตามความเป็นจริง พวกสัพพะปาปัสสะนี่ อะการะนังนี่ ว่าตามธรรมดาแล้วความอยากความโลภของพวกเฮานี่แหละ พาเวียนว่ายตายเกิด เพราะความเห็นแก่ตัว ทีนี้เฮามองลึกเข้ามา ว่าทั้งหลายเหล่านี้แหละ เฮาคนคนเดียวนี่ เที่ยวรังแกผู้อื่น ทำร้ายผู้อื่น ทั้งเสียชีวิตและทรัพย์สิน สัตว์มาก่อนเป็นส่วนมาก เห็นบ่ เฮาเอาสัตว์ เฮาฆ่าผู้อื่นมากิน ทำลายบ้านเรือนเขาพร้อม จักว่าล่ะ พวกไปแหย่ไข่มดแดง ทั้งฆ่าเขา ทั้งทำลายบ้านเรือนเขา เนาะ นั่นเห็นบ่ เสียชีวิตและทรัพย์สินบ่ละบาด จั่งซั้นแล้ว เอามาบำรุงเลี้ยงเจ้าของเอง ด้วยความเห็นแก่ตัว จั่งซั้น บัดนี้ถ้าเฮาเห็นความจริง เฮานี่กินผู้อื่นมามากมายแล้วนี่ เฮามาเห็น ถึงบอกว่า พยายามสำรวจตรวจสอบตัวเองว่าตัวเองสร้างความเสียหายกับผู้อื่นมากมายเพียงใด แล้วก็คิดถึงตรงว่า ถ้าเฮาบ่วางได้นี่ มันก็ต้องเวียนว่ายตายเกิด มาถืกเขาฆ่าคือกัน เฮาฆ่าเขาก็เลือดไหลยิ่งกว่าแม่น้ำในทะเลทั้งสี่แล้วเด้ เขาฆ่าเฮาก็คือกันเด้ บ่ธรรมดาเด้ นี่แหละเห็นทุกข์ บัดนี้เฮาจึงต้องเอาตัณหาอันละเอียดมาละตัณหาหยาบ ตัณหาหยาบคือความเห็นแก่ตัว อยากได้ อยากดี อยากมี อยากเป็น อยากกินแต่เจ้าของ เมื่อเห็นเหตุของมันแล้ว เอาตัณหาอันละเอียด คือมีความหวังว่าเฮ็ดจั่งใดสิสิ้นทุกข์ คือพระนิพพานมา ก็เลยว่า สัพพะปาปัสสะ อะการะนัง ละอกุศลออก โดยความเห็นตัวนี้แล้ว สจิตตะปริยนทัง แล้วก็เริ่มทำความดีบัดนี้ เริ่มทำความดี มันต้องฝืนเฮ็ดได้บัดนี้ ความเคยชิน ความเห็นแก่ตัว มันก็เลยต้องฝืนเฮ็ด ทานก็อย่าเพิ่มทุกข์ ทานก็อย่าปรารถนาผลในทาน นี่แหละ มันต้องฝืนเด้ของพวกนี้เด้อ ฝืน อย่าหวังผลในทาน ได้มีจิตผูกพันในผลในทาน ว่าจะได้นั่นจะได้นี่ แลกนั่นแลกนี่ เป็นนั่นเป็นนี่นะ นั่นแหละ อะการะนัง กุศลสูปสัมปทา สจิตตะปริโยทปนัง สจิตตะ ทำจิตให้ขาวรอบ คำว่าขาวรอบมันบ่เอาหยังจักอย่างเด้ แม้นบุญที่ทำมาหลายๆ นะ ถ้าสิเปรียบเทียบนะ ถ้าเฮาสะสมทองได้ละเป็นตันละ สะสมเงินได้ละเท่าใดล้านละ สะสมที่ดินบ้าน ความมีทั้งหลายเหล่านี้ เมื่อมันมีเต็มที่ของมันแล้ว มันก็ว่าง มันก็พอเองเลย ทำจิตให้ขาวรอบนี่คือบ่ปรารถนาหยังอีก วางบุญ เมื่อวางบุญแล้วมันก็วางบาปไปนำเอง ตะกี้เฮาบ่ฮู้ เห็นบ่ล่ะ ว่าคำสอนที่เพิ่นมาสรุปยอดเอาไว้ในอันโอวาทปาติโมกข์นั่นนะ สัพพะปาปัสสะ อะการะนัง กุศลัสสูปสัมปทานี่ ทำกุศลให้เกิด นี่คำว่าทำกุศลให้เกิด กุศลัสสูปสัมปทาคือทำกุศลให้เกิด ความฉลาดต้องบ่เบียดเบียนไผ ความฉลาดต้องอยู่กับตัวเองได้ ความฉลาด คำว่ากุศลนี่ ต้องบ่อยู่โดยความเดือดร้อนระแวงระวังว่าผู้นั้นผู้นี้สิมาตีมาฆ่ามาลักเด้ ก็เฮาบ่ไปเฮ็ด บัดนี้ ก็บ่เลยบ่ได้ระแวงหยัง นั่นแหละ สัพพะปาปัสสะนี่ ละบาปออกไป กุศลสูปสัมปทา สร้างสิ่งที่เป็นบุญกุศลเกิดขึ้นมา สจิตตปริโยทปานัง ทำจิตให้ขาวรอบ ปราศจากความอยากได้หยังทั้งปวงเลย บุญก็บ่เอาแล้ว นั่น อย่างเช่น คือคำสอนที่พุทธเจ้าว่า บุคคลผู้ใดเนี่ยแม้ตั้งแต่เกิด ไม่เคยคิดอกุศลเลย แม้เพียงแค่ปลายขนทราย ขนกวาง ขนทรายก็ดี ขนกวาง บ่เคยคิดอกุศลเลยตลอดตั้งแต่เกิดจนถึงวันตาย บุคคลผู้นั้นย่อมเข้าถึงพระปรินิพพาน เขาบ่มีเวรกรรมอิหยัง เขาบ่มีจิตห่วง เขาบ่ได้กังวลเรื่องใดใดๆ ทั้งสิ้น มันสิเอาอิหยังมาห่วง มันสิเอาอิหยังมาติดล่ะ นั่น แต่ว่ามันมีบ่ล่ะบาดนี้ ในยุคนี้สมัยนี้ ยุคนั้นมีเด้ ยุคนั้นมี เกิดมาบริสุทธิ์เลยจนว่าฮอดมื้อตายนั่น เข้าบวชส่วนมากนั่น มันมีอยู่ นั่นแหละ แต่ยุคนี้มันบ่มี ที่ว่ามันบ่มี เฮาน้อมเข้ามาหาเฮาโลด เฮาบ่ไปหาผู้อื่นดอก เฮาสิบ่ไปหาผู้อื่น เฮาสิน้อม กูก็เฮ็ดบาปกรรมมามาก แต่ว่าเฮาสามารถตั้งต้นได้ จุดประกายใหม่ให้กับใจเจ้าของเอง ตั้งต้นได้ เฮ็ดจั่งใดมันผิดพลาดมาแล้ว เอา นับจากวินาทีนี้ต้นไป กูสิบ่มีความคิดจิตใจในการทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินเลย ตลอดทั้งครรภ์สัตว์นี่ เตือนสติ เตือนตัวเอง เตือนตัวเองอยู่เรื่อยๆ เรื่อยๆ เรื่อยๆ ว่าสิเฮ็ดหยังขึ้นปุ๊บ อย่าให้ผู้ใดเดือดร้อน ถ้าเฮ็ดผู้อื่นเดือดร้อน เจ้าของเดือดร้อน นี่แหม นั่นแหละ เริ่มต้นใหม่จากนี้ไปเรื่อยๆ แล้วมันสิไปไส ก็ขึ้นชื่อว่าศีลบริสุทธิ์ตั๊ว ข้อห้าม ข้อให้ถึงความบริสุทธิ์เด้ คำว่าศีล 5 ศีล 8 ศีล 10 ศีล 200 300 มันเป็นวิธีทำซื่อๆ เด้นั่นน่ะ โตใจเลย โตจริงมันก็เลย ถ้าบ่มีจิตใจแบบนี้แล้ว มันสิไปลักไปปล้นไปจี้ไปฆ่าไผ บ่มีความอิจฉาริษยาแบบนี้ล่ะ มันโลภ มัน ตัวมันจั่งมีอิจฉาริษยา มันบ่พอใจผู้นั้นผู้นี้ได้ดีกว่ากูซื่อๆ ตัวมันจั่งเป็นนะ ถ้าจิตใจของเฮามันน้อมอยู่จั่งซี้ตลอด ตลอด ตลอด มันสิไปไสวะ นี่คือทำกุศลให้เกิด กุศลัสสูปสัมปทา ยังกุศลให้เกิดขึ้น ถึงที่สุดแล้วมันปลอด มันโปร่ง มันบ่มีความกังวลใจ เกิดความสบายใจบาดนี้ ก็เป็นสจิตตปริโยทัปปนัง ก็จิตนี่ขาวลอก บ่มีอิหยังเข้าไปเปื้อนปนอยู่ในหั่น มันก็เป็นนิพพานของมันเองนั่นแหละ นั่นแหละ สามคำที่เพิ่นรวมเอาไว้นี่นะ ให้พวกเฮานึกถึงอยู่เนืองๆ เอาตั๊ว สัพพปาปัสสะ อย่าคิดถึงเรื่องที่มันเฮ็ดให้เจ้าของเองเร่าร้อนกังวลเป็นบาป ใช่บ่ล่ะ กุศลัสสูปสัมปทา ยังกุศลให้เกิด ท่องหนังสือธรรมะมั่ง เดินจงกรม นั่งภาวนามั่ง ดูลมมั่ง คิดเรื่องใดก็คิดแต่เรื่องดีๆ ที่ซ่อยเหลือผู้อื่น โดยบ่ได้หวังสิ่งใดตอบแทนในคำขอบคุณมั่ง เนี่ย เมื่อมันเต็มที่ของมันแล้ว มันเต็มเหยียดของมันแล้ว จิตมันก็ขาวลอกออกไปเอง นั่น สามคำ เห็นบ่ล่ะ ทั้งว่า ให้ทุกคนน้อมนำเข้ามา เห็นความจริงในตัวเองเด้อ ที่พระพุทธเจ้าบอก อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา ก็นี่แหละ เพิ่นเว้าธรรมะเด้ เพิ่นบ่ได้เว้าเรื่องอื่นๆ เป็นหยังเพิ่นคือเคารพธรรมะแท้ เพิ่นอยากให้พวกเฮาเข้าถึงความจริงทุกสิ่ง สิ่งทั้งหลายทั้งปวง ทุกสิ่ง สิ่งทั้งหลายทั้งปวงนี่ ล้วนแล้วแต่เกิดดับ บ่มีสิ่งใดจีรังยั่งยืน สุขกับทุกข์สองสิ่งนี้เฮาสร้างขึ้นมาเอง มันบ่แม่นธรรมดาเด้ สองสิ่งนี้เฮาสร้างขึ้นมาเอง รักและเกลียดเฮาก็สร้างขึ้นมาเอง บ่มีผู้ใดสร้างให้ เกิดและตาย เฮาก็สร้างมันขึ้นมาเกิดเอง ก็ตายเองอีก ธรรมดาบ่ นั่นแหละ ให้เห็นเข้ามาเด้อ อย่าไปงมงายกับสิ่งศักดิ์สิทธิ์นั่นๆ นี่ๆ อันเป็นเหตุให้เจ้าของเนิ่นช้า เนิ่นช้า แต่กี้เฮาบ่รู้ มีผู้แจกแจงอยู่ แต่ว่าเฮาบ่ทันได้เห็นมันซื่อๆ นั่นแหละ มีอยู่ดอกผู้เว้าแบบนี้ มีมาเรื่อยๆ จนเท่าเดี๋ยวนี้แหละ เพราะว่าความไม่รู้ของเฮายังเป็นหลงว่าสิ่งนั้นสิ่งนี้ดลบันดาลนั่นนี่ให้อยู่ ผู้ใดเว้าหยังก็บ่ฟัง เข้าใจว่าสิ่งศักดิ์สิทธิ์เสกนั่นเสกนี่ให้อยู่ จั่งซี้แหม ยังไปจั่งซั้นอยู่ ไปแสวงหา แสวงหาเพราะความเห็นแก่ตัว ทั้งนั้นเลย อยากได้แนวกันปืนกันระเบิด อยากได้เมตตามหานิยม ด้วยความเห็นแก่ตัวทั้งเบิดนั่นแหละ แล้วก็เข้าใจว่าผู้อื่นสิเฮ็ดให้เด้ นั่นแหละเลยเป็นที่ตกล้อ ตกล้อใต้อำนาจของความอยากของตัวของเอง แล้วก็เป็นเครื่องทำมาหากินที่คนบางคน บางกลุ่มใช้คำว่าคุณธรรม ความดี ความหวังดีเด้ นั่นแหละเป็นเครื่องมือ จักว่าล่ะ บอกว่าคุณธรรมความดีทั้งหลาย ความดีธรรมทั้งหลาย ความจริงทั้งหลาย เฮ็ดให้ลัทธิต่างๆ ศาสนาต่างๆ เกิดขึ้น อย่าลืมว่าคำว่าพุทธศาสนาบ่แม่นศาสนาแห่งตัวตน แต่ว่าอันอื่นมันเป็นตัวตน พุทธะแปลว่ารู้ตามความเป็นจริงอยู่แล้ว เห็นไหม ก็เลยให้รู้หยัง ให้รู้ธรรม ความจริงของโลกนะ คำว่าธรรม ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ทั้งหลายทั้งปวงนี่ เกิดเท่าใดตายเท่านั้น เห็นไหม บ่มีสิ่งใดที่ดังตน กระทำสิ่งใดไว้ก็ต้องได้รับผลของตนสิ่งนั้น บ่มีสิ่งใดสิ่งหนึ่งมาดลบันดาลให้ เพิ่นก็เลยให้เคารพธรรม พวกเฮาเห็นความจริงในตัวเอง เมื่อมันเห็นแล้วมันก็สิไปยากหยัง และแต่กี้เฮาเลวมาก่อน ถูกต้องแล้ว เฮานี่สัตว์ทุกตัวอยู่แล้ว เนี่ย สั่งสมแต่อกุศลมาอยู่แล้ว บัดนี้เฮาลองละอกุศลนั้นออก คิดตั้งแต่เรื่องที่เป็นกุศล กุศลสูปสัมปทา เมื่อกุศลมันถึงพร้อม มันยังประโยชน์ถึงพร้อมแล้ว มันบ่อยากได้หยัง มันก็เบิดความปรารถนา มันก็สัจจิตตปริโยทปนังเองก็ นั่นแหละ บ่ปรารถนาหยังอีก เป็นนิพพานนั่นแหละ มันบ่ได้ยาก เอา พอละ